evening. Welcome to the latest effort of Backdoor Productions, LLC. Tonight we bring you a famous speech from the Iliad in which Hector, the doomed hero of the Trojans, is addressing his wife Andromache with their little boy in between them. And Andromache is asking him to stay home, and he is saying no, he has to go fight the war because his honor demands it, and so does that of his father, even though he knows that one day Troy will be destroyed and everybody in it will be wiped out. But what worries him the most, he says, is what's going to happen to Andromache after he isn't there to protect her anymore. And he winds up by saying he certainly hopes he's dead and buried with a huge pile of earth over him before he has to cope with any such horrible thing. Τὴν δ᾽ αὐτὴ προσεῖπε μέγας κωδοῦ ἄελος Ἕκτορ· ἦ καὶ ἐμοὶ τάδε πάντα μελέγουναι, ἀλλ᾽ ἀμαλαίνος ἀηδέομαι Τρώας καὶ Τρῷαδας ἕλκεσι πέπλους, ἀεὶ καὶ κακῶς ὡς νόσφην ἀλούσκασδο πολεμώιῳ. Οὐ δέ με θυμὸς ἀνώγαιν, ἐπεὶ μάθων ἔμεναι ἔσλως, ἀεὶ καὶ πρωτοῖσι μετὰ Τρώεσι μαχέσθαι, ἀρνούμενος πατρός τε μέγα κλέος ἔδαμον ἄρτου. Οὐ γὰρ ἐγὼ τάδι οἶδα κατὰ φρένα καὶ κατὰ θύμων, ἔσεται αἷμαρ᾽ ὅτ᾽ ἂν ποτελόλη Ἴλιος χεῖρι καὶ Πρίαμος καὶ λαὸς ἑοῦ μελιῶ Πριαμώιῳ. ἀλλ᾽ οὐ μοι Τρωῶν τόσον μελιάλγως ἀπίσω, οὔτ᾽ ἑορτῆς Ἕκαβης οὔτε Πριαμώιῳ ἀνάκτος, οὔτε κασιγνητῶν, οἶκεν πολεέσται καὶ ἔσλοι ἐγκονιήσι πεσοῖεν, οὔπ᾽ ἄνδρασι δούσμεναι ἔσιν, ὅσον σιοῦ, ὅτικεν τις Ἀχαῖων Καλκοκιτώνων δάκρυο ἔσαν ἀγῆται ἐλεύθερον αἷμαρ᾽ ἀπούρας. Καὶ καὶ ἐν ἄργῃ ἑοῦσα πρὸς ἄλλης ⵀίστων οὐ φαῖνοις, καὶ καὶ οὐδ᾽ ὁφορίοις μισεῖ δέοι ὑπηρεῖοι, πολλὰ εἰκάζομενοι κρατεραὶ δ᾽ ἐπικήσιτ᾽ ἀνάγκη, καὶ ποτέ τις ἐπείσειν ἰδὼν κατὰ δάκρυ καιοῦσαν Ἕκτορας ἥδε γυνή, ὡς ἀρίστιοι ἔσχει μαχέσθαι Τρωῶν ἱπποδαμῶν, ὅτι Ἴλιον ἀμφιμακόντῳ. Ὡς ποτέ τις ἐρεῇ· σοιδαύνιον ἔσεται ἄλγος, χῆται ἡτοίου ἄνδρων ἀμοῦνειν δούλιον αἷμαρ. ἀλλ᾽ ἀμετέθνη ὅτα, κυθῆ κατὰ γαῖα καλύπτοι, πρὶν γέτι σ᾽ ἔσται βοῆς σοῦ θελκηθμοίῳ πουθέσθαι.